করবা, ভাই মিলি যিবো। Hey guys, welcome back to the channel and this is your Deshi boy Asad Ahmed. So guys, কিতা খবর? আপনারা সব ভালা আছইন নি? আশা করি আপনারা সব ভালা আছইন। আর অবশ্যই আপনারা দোয়ায় আমিও ভালা আছি। সো আপনারা জানইন, বিয়ান থাকি আমরা সিলেটর মেলা চলের, রথ মেলা আরম্ভ অইছে। সো গাইজ, আমি আপনারারে আজকে লইয়া যাইমু, আমরা সিলেটর রথ দেখাইমু যে কিলান রথ চলের, আর দেখাইমু আমরা সিলেটর রথ মেলা কিলান অর। আর ইটা আমরার একটা সিলেটর ঐতিহ্য। আর চেষ্টা করমু আমি আপনারারে অবশ্যই ভালা কিছু দেখানির। আর ওটা দেখা কিতা করমু জানাইমু আপনারারে যে ই বছর যে আমরা যে সিলেটর রথ অর, ইটা কিলাখান অর, গেছে বছর ইটা থাকি বড় করি অর না ছোট করি অর। আর অবশ্যই আমি চেষ্টা করমু কিছু জিনিসর দাম দর কিলাখান, ই বছর, গেছে বছর থাকি ই বছর বেশি না কম, চেষ্টা করমু আপনারারে দেখানির। সো গাইজ, সারা ভিডিও দেখবা, আর অবশ্যই ভিডিও দেখার পরে আমার চ্যানেলো সাবস্ক্রাইব মারবা, আর কমেন্টস করবা, কমেন্টস করিয়া কইবা যে ভিডিও কিলান অইছে, আর অবশ্যই লাইক মারবা। সো গাইজ, যাউক্কা আমরা এখন যাই। সো গাইজ, আমি এখন আইছি রথো, আপনারা দেখরা রথ কিলাখান চলের। ভাই, রশির দাম কত করি একটা? 80 টেকা। তে ভাই, বাজান হিকা লাগবো নি কিতা? হ্যাঁ, শিখতে হইব। না, কে পারতাম না নি? না। দেখছইন নি গাইজ, বাঁশি বাজানির। দাম কত বা এই বন্দুকর? একবারে 300 নি? 200? কিলা ভাই, দাম দর কিলান? আগর থাকি বেশি না কম ভাই? কম আছে ভাই, কম। গেছে বছর থাকি কম নি বছর? হ্যাঁ, কম আছে। আপনার ভেকেশনে কিলান অইছে তে? কয়দিন? আরম্ভ অইছে কোন দিন? ভালোই ভাই। ভাই, রথ আরম্ভ অইছে কোন দিন? কালকে। গতকালকে? থাকবো কয়দিন? 7 দিন। আপনার মেলা থাকে 9 দিন। 9 দিন। ভাই, ইটার দাম কিলাখান? হ্যাঁ? 150। 150 টেকা। সেমও মোটামুটি। জুড়াটা কত দিতাম, কবা? হ্যাঁ? আর দিতাম কত? দিবার দাম কইলাও কিছু একটা। ভাই, এর দাম কত করিবা চাচা? 80 টাকা। খুব সুন্দর। এখন আমরা ভাই যাইমু, ভাইকে দেখাম আপনারা বাদি কিতা বইছে। তো লগে থাকবা, আর সারা ভিডিও দেখবা। তো ফারাই বাজি বেলুন ফুটানি অর বন্ধু ইয়ার। চিংড়ি কত করিবা? সো গাইজ, আপনারা দেখতা পাররা আমরা সিলেট ঐতিহ্যবাহী রথমেলা কিলাখান খুব বড় ধরনের এই বছর উদযাপিত অর। তো আপনারা অবশ্যই মাস্ট বি আইবা। আর দেখাইরাম আমি আপনারা সব, আরো দেখাইরাম বাজি। সারা ভিডিও দেখবা, লগে থাকবা। এই যে ইউটিউব পার্টি হচ্ছে, ইউটিউব পার্টি, তিন piece 1000, YouTube party. হ্যাঁ, ইউটিউব পার্টি রে। কইতা নি ভাই? ধন্যবাদ ভাই, কিচ্ছু কওয়ার নাই, কিন্তু ইউটিউব দিয়ে পাস হবে। আর আইবা ভাই, দোকানো সব ভিজিট করবা আইয়া। হয়, তিন পিস 1000। আর দেখতা পাররা গাইস, পিছে দিয়া আছে আচারর দোকান। আমরা আচার উচার খাইমু একটু বাদে দেখি। মেলা না, বাইরতে যাই রে। আর দেখতা পাররা গাইস, ভাই, সানগ্লাসও আছে। ব্যাগ কত করি বা? 150 টাকা, 150, মানে 150। এছাড়া 150 টাকা, 150 টাকা। 150 টাকা, 150 টাকা করে আনবা, তুলে দেখেন। খালি 30-এ, খালি 30-এ, বাচ্চা, বাচ্চা, খালি 30। দেখরা গাইস, পাখা। চাইনিজ পাখা। ওলা করলে আবার এখান হয়ে যাবে। ওলা করবা, ভাই মেলে দিব। একবারে 100 টাকা। একদম 100। তো রাখিলাও। পুতুল কত করি ভাই? কোনটা? কোনটা নেবেন? এটা? এটা 900, এটা 700। কত দাম ভাই? এটা ব্যাটারি নি, ব্যাটারি। এটা ব্যাটারি নি। কোনটা? চিনি ভাই। হ্যাঁ? ও আমার ছোট ভাইরে তুলে নিল। কালার লন, ডিজাইন লন, বাচ্চা বাচ্চা লন, খালি তিনটা করে 1000। তিনটা 1000 নি ভাই? তিনটা করে 1000। এর ভিতরে বড় ব্যাগ লন, খালি 150 আছে, আর 300, খালি 150। খালি 30 আর 50-এ, খালি 30 আর 50-এ, খালি 30। আর কিছু নেই, হইছে নি বা? প্রায় মানষে ভিডিওর মাঝে উঠিয়া না করে, ভিডিও দেখাইতাম না তারা। ইটা যাইবো কি? আমি তো মেলার তো আইছো কিতা লাগি আর। এখন গেছে মুগিয়া, গিয়া খানে কি চলে গেছে মুগিয়া। ও ভাই, ভাই, কোনটার দাম কিলা বা? লইতাম আছলাম। ও, কিতা নিমকি কত করি? 150 টাকা। কম নাই নি বা? আর ইটা? সেম নি? 100 টাকা। আর গাজা? 100 টাকা। সব তো 100 টাকা নি? আর কিতা চাও? তো গাইস, আমি এখন বাইর যাইমু গিয়া, লইলিছি। কিতা লওয়া লইলিছি, বাইর যাইমু গিয়া। আল্লাহ তাওয়াক্কাল, দেখা অইবো।